హాయ్ అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ చీరల లక్కీ 1 గ్రామ్ గోల్డ్. చీరల లక్కీ 1 గ్రామ్ గోల్డ్ ఇవాళ మీకు చాలా రకాల ఐటమ్స్ చూపిస్తానండి. అన్బాక్సింగ్ వీడియోలో చాలా రకాల కొత్త స్టాక్ వచ్చినాయి. ఇవి కూడా మా షాప్లో అవైలబుల్ ఉంటాయి. ఇప్పుడు మీరు చూస్తుంది వచ్చేసి ఫేస్ మాస్కులు అండి. దాంట్లో మొత్తం 14 రకాల ఫ్లేవర్స్ వచ్చినాయి. దీంట్లో వచ్చేసి ఇది వచ్చేసి డాక్టర్ రసూల్. ఇప్పుడు ఇది బాగా యూజ్ చేస్తున్నారు, అందరికీ యూజ్ అవుతుంది. అన్ని టైప్ ఆఫ్ స్కిన్స్ వాళ్ళకు కూడా యూజ్ అవుతున్నాయి. ముఖ్యంగా అయితే D10, డి విటమిన్, లెమన్ అండ్ చార్కోలు అన్నీ కూడా దొరుకుతున్నాయి మన దగ్గర. అన్నీ అవైలబుల్ ఉన్నాయి. వాటితో పాటుగా ఇంకొంత స్టాక్ కూడా మీకు చూపిస్తున్నాను. అన్బాక్సింగ్లో మరి స్టాక్ అయితే చాలా రకాలు వస్తాయి కదండి. వాటిల్లో ఇంకొన్ని వచ్చేసి ఫ్లేవర్స్ 14 అని చెప్పాను కదండి, అన్నీ వస్తున్నాయి అన్నమాట. చార్కోల్ చెప్పాను కదండి, అదే అనమాట చార్కోల్. క్యారెట్, అలాగే నెక్స్ట్ వచ్చేసి ఇది వచ్చేసి మిర్రర్ అండి. షార్ట్స్లో కూడా పెట్టాను మీకు ఒకసారి ఎలా ఉంటుందో చూపిస్తాను. ఇదేంటంటే మనము గోడకు అతికించుకోవచ్చు, ఎటువంటి మేకు ఏమి కొట్టకుండా. జస్ట్ అలా పైన ర్యాపర్ తీసేస్తే యూజ్ చేసేసుకోవచ్చు. ఇంకా ఏం ఊడిపోదు, తేలిగ్గా ఉండిద్ది. మన దగ్గర అవైలబుల్లో ఉంది ఇది. నెక్స్ట్ ఐటమ్ వచ్చేసి ఇది పెడిక్యూర్ సెట్ అండి. మన దగ్గర ఇది కూడా అవైలబుల్లో ఉండిద్ది. ఇవన్నీ కూడా బ్యూటీషియన్స్తో పాటుగా ఇంట్లో కూడా బ్యూటీ పార్లర్కి సంబంధించిన ఐటమ్ యూజ్ చేసుకోవచ్చు. ఇది వచ్చేసి తులిప్స్ అని, సారీ ఇది వచ్చేసి ఐటెక్స్ డాజ్లర్ ఐబ్రో కాజల్ పెన్సిల్. ఇది వచ్చేసి బ్యాండ్స్, పోనీ బ్యాండ్స్, హెయిర్ లీవ్ చేసుకునేప్పుడు వేసుకోవడానికి యూజ్ అవుతాయి. అవి పెద్దవి, ఇవి చిన్న సైజు. అలాగే నెక్స్ట్ వచ్చేసి తులిప్స్ అండి. ఇవి వచ్చేసి కాటన్ బాల్స్, స్వచ్ఛమైనవి, చాలా స్మూత్గా ఉంటాయి. డైరెక్ట్గా ట్రీ నుంచి వచ్చినంత స్మూత్గా ఉంటుంది అన్నమాట. మనం మేకప్ రిమూవింగ్కి కానీ, స్కిన్ ట్యాన్కి తొలగించుకోవడానికి కానీ యూజ్ అవుతాయి. ఇవి కూడా మన దగ్గర అవైలబుల్లో ఉంటాయి. అండ్ నెక్స్ట్ ఐటమ్ వచ్చేసి మీకు చూపించబోతున్నాను. చెప్పాను కదండి, తులిప్స్ కాటన్ బాల్స్. ఇది వచ్చేసి నెయిల్ పాలిష్, మనం నెయిల్ ఆర్ట్ వేసుకోవడానికి యూజ్ అయ్యేది. ఇలా యూజ్ చేసుకుంటే మనం చక్కగా రకరకాల నెయిల్స్ మీద రకరకాల డిజైన్స్ వేసుకోవచ్చు. ఇవి కూడా మన దగ్గర అవైలబుల్లో ఉంది. చాలా తక్కువ ప్రైస్ అండి. ఇది వచ్చేసి మన కంటికి పెట్టుకునే కాటుక లైనర్ లాంటిది అనమాట, కాజల్ లైనర్. అది వచ్చేసి పింక్ మ్యాజిక్. ఇది వచ్చేసి సడన్గా పేరు గుర్తురాట్లే ఏంటబ్బా, ఇది బ్లెండర్స్, మేకప్కి యూజ్ చేసుకునే బ్లెండర్స్. నెక్స్ట్ వచ్చేసి ఇది సింధూరం అండి. అసలు షైన్ అయితే మనం పెట్టుకున్న తర్వాత అలాగే ఉంటుంది. చెమట పోవటము లేకపోతే కారిపోవటము అలా ఏముండదు. షైన్ కూడా పోదన్నమాట, ఆరిపోకుండా అలాగే ఉంటుంది. లిక్విడ్ ఆరిద్ది, ప్లస్ మన చేతికి అంటదు, అలాగే షైన్ బాగుంటుంది. ఇది వచ్చేసి బేబీ లిప్ అనమాట. చూసారు కదండి, పింక్ షేడ్ వచ్చింది. కలర్స్ ఎన్నున్నా లోపల మనం యూజ్ చేసుకున్నప్పుడు వచ్చేది పింక్ షేడ్ అనమాట. అందుకే ఎల్లో కలర్ది కూడా చూపిస్తున్నాను. చూడటానికి ఎల్లో కలర్ ఉంది, ఎల్లో వస్తుందేమో అనుకుంటారు చాలామంది, అలాగే అనుకుంటున్నారు. షాప్లో యూజ్ చేసి చూపిస్తున్నాను అనమాట. అది కూడా పింక్ షేడే వచ్చింది. కలర్ ఏదైనా ఫ్లేవర్స్ మారుతాయి తప్ప స్మెల్స్లో అది రావటం పింక్ షేడే వచ్చింది. బేబీ లిప్స్ చాలా స్మూత్గా ఉంటుందండి. ఏ ఏజ్ పిల్లల నుంచి పెద్దవాళ్ళ దాకా కూడా యూజ్ చేసుకోవచ్చు. అందులో ఇప్పుడు వస్తుంది వింటర్ సీజన్, బాగా యూజ్ అవుతుంది అందరికీ కూడా. నెక్స్ట్ వచ్చేసి ఇది మనకి బాన్సూరి కోన్స్, మన షాప్లో బాగా ఫేమస్, చాలామంది లైక్ చేస్తున్నారు ఈ కంపెనీ, బాగుంటాయి. ఇంట్లో మా పిల్లలు కూడా అదే యూజ్ చేస్తారు. ఇది వచ్చేసి ఎవర్ యూత్ గోల్డెన్ పీల్. ఇదైతే తిరగలేదండి, ఏ స్కిన్ వాళ్ళకైనా సూట్ అవుతుంది, ఏ ఏజ్ వాళ్ళకైనా మ్యాక్సిమం సూటబుల్ అయిపోయింది. చూసారు కదండి, ఎవర్ యూత్ గోల్డెన్ గ్లో. ఇది వచ్చేసి మన దగ్గర నెట్స్ అండి. నెట్స్లో కూడా రకరకాలు ఉన్నాయి, అవి కూడా దొరుకుతాయి మన దగ్గర. ఇవి ముడి బన్నులు అంటారు తెలుగులో, అవి కూడా ఉన్నాయి. ప్లెయిన్ ఇలా వస్తాయి అన్నమాట. బ్యాక్ సైడ్ కూడా బ్యాక్ సైడ్ ఏమున్నాయి, ఇది వచ్చేసి మేకప్ కిట్స్ అండి. కెంట్ అని మేకప్ కిట్స్ 2-in-1 బాక్స్ అనమాట.
లోపల ఎలా ఉంటుందో కూడా చూద్దాం ఒకసారి. ఎలా వచ్చిందో చూపిస్తాను మీకు. ఫ్లేవర్ అయితే అసలు ఓపెన్ చేస్తుంటేనే స్మెల్ అదిరిపోతుందండి. మిర్రర్ వచ్చింది పైదానికి, అలాగే లోపల వచ్చేసి 2 ఫ్లేవర్స్లో, ఒకటి లైట్ షేడ్ ఒకటి డార్క్ షేడ్, 2 in 1 చెప్పాను కదండి. అలాగే దీంట్లో లైట్ ఫ్లేవర్లో అది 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 క్రీమ్ కలర్, ఇది రోజ్ కలర్ అనమాట. 2 in 1 ఒకే దాంట్లో 2 షేడ్స్ వస్తాయి. 2 కూడా యూజ్ చేసుకోవచ్చు. మనం రెడీ అయిన దాన్ని బట్టి ఎలా కావాలనుకుంటే అలా అలా లైట్ కావాలంటే లైట్, మార్నింగ్ డే ఈవినింగ్ కొంచెం డార్క్నెస్ కావాలనుకుంటే పింక్ షేడ్, అలా 2 in 1 ఎప్పుడు ఏది కావాలంటే అది యూజ్ చేసుకోవచ్చు. ఇదైతే నోస్కి బ్లాక్ షీట్స్ పెట్టి రిమూవ్ చేయగానే మనకు ఉన్నదంతా రిమూవ్ అయిపోద్ది. ట్యాన్ ముక్కు చుట్టూ ఉన్నది, నోస్ చుట్టూ ఉంది. అలాగే ఇది వచ్చేసి చార్కోల్ పీల్ అండి. చెప్పాను కదా నెట్లో ఇంకొక రకం ఉందని, ముడి మీద పెట్టుకునే నెట్స్లో ఇది ఇంకో డిజైన్ అనమాట. నెక్స్ట్ ఇంకేం వచ్చినాయి చూద్దాం, ఏమొచ్చినాయో. ఇది వచ్చేసి మనకి డాక్టర్ రసూల్ వారిది వ్యాప్స్ అనమాట, వెట్ వ్యాప్స్. ఇది వచ్చేసి దీంట్లో 14 ఫ్లేవర్స్ వస్తాయి. 14 నుంచి 20 దాకా కూడా ఉన్నాయండి మ్యాక్సిమం. టర్మరిక్, స్ట్రాబెర్రీ, ఐస్ మ్యాజిక్, మెంథాల్, ఆరెంజ్, ఇదిగోండి ఆరెంజ్. అండ్ ఇది వచ్చేసి ఐస్ మ్యాజిక్ చెప్పాను కదండి, ఐస్ మ్యాజిక్ కూల్గా ఉంటుంది అనమాట. అలాగే దీంట్లో ఇంకా చాలా ఫ్లేవర్స్ ఉన్నాయండి. టర్మరిక్ చెప్పాను కదా, టర్మరిక్. అండ్ ఇది వచ్చేసి జాస్మిన్, ఈసారి జాస్మిన్ ఫ్లేవర్ కూడా వచ్చింది. హనీ ఫ్లేవర్ వచ్చింది. అండ్ టర్మరిక్ అండ్ నెక్స్ట్ అది స్ట్రాబెర్రీ. ఇవి కూడా చాలా యూజ్ అవుతాయండి. మన స్కిన్ చాలా స్మూత్ అవుతుంది. మనం జనరల్లీ అనుకుంటాము ఏదో సోప్ లేనప్పుడు, వాటర్ లేనప్పుడు జస్ట్ ఈ వ్యాప్తో మనం క్లీన్ చేసుకుంటే ఫేస్కి తర్వాత ఫంక్షన్స్ రెడీ టైంలో యూజ్ చేసుకోవచ్చు అని. కానీ కాదండి, డైలీ కూడా ఈవినింగ్ టైం ఎస్పెషల్లీ ట్యాన్ రిమూవ్ అవడానికి బాగా యూజ్ అవుతుంది అనమాట. మనం బయటకు బజార్కి వెళ్ళి వచ్చినప్పుడు కానీ, ఈవినింగ్ టైం ఇంట్లో ఉన్నా కానీ, నేను ఇప్పుడు ఇంట్లోనే ఉన్నానండి, ఈవినింగ్ టైం ఇది అయినా సరే ఎంత చూడండి, చూడటానికి ఓపెన్ చేస్తే అది ఎంత వైట్గా కనిపిస్తుందో ఫస్ట్. అండ్ నేను జస్ట్ స్కిన్ మీద టచ్అప్ చేసి మీకు చూపిస్తాను అసలు ఎంత డస్ట్ వస్తుందో చూడండి. చూసారు కదా ఎంత డస్ట్ వస్తుందో. నేను ఇంట్లోనే ఉన్నా, బయటికి వెళ్ళాక. కానీ అదేంటంటే మన స్కిన్ మీద ఉన్న వేస్ట్ అంతా రిమూవ్ అయిపోయిన తర్వాత స్కిన్కి ఓపెన్ ఫీలింగ్, అంటే బయట వెదర్ అంతా ఫ్రీ ఉంది అన్నట్టుగా స్కిన్కి ఉన్న జిడ్డు అంతా తొలగిపోయి చాలా బాగుంటుంది. అది ఏమవుతుందంటే ఆ జిడ్డు అలా నిలబడిపోతే మొటిమలు రావటము అలా ఇబ్బంది పడుతుంది. ఇది కూడా చెప్పాను కదా చార్కోల్ పీల్ మాస్క్ అని, ఇది కూడా బాగానే యూజ్ అవుతుంది. రకరకాలు ఉన్నాయండి, ఎన్ని రకాలు కూడా యూజ్ అవుతున్నాయి. వాళ్ళ స్కిన్కి వాళ్ళకి నచ్చిన రకాలు యూజ్ చేస్తున్నారు. అన్నీ కూడా బాగానే అడుగుతున్నారు. చార్కోల్ది అయితే ఎక్కువగా అడుగుతున్నారు, అందుకే ఎక్కువ తెప్పించాను. లాస్ట్లో ఉంది బాక్స్లో అడుగున, ఇది ఒక్కటి మిగిలింది. లెమన్ ఫ్లేవర్ కూడా వచ్చింది వీటిల్లో, వెట్ వ్యాప్స్లో. అండ్ డాజ్లర్ అండి, మన దగ్గర డాజ్లర్ నెయిల్ పాలిషెస్ అయితే ఎప్పుడు అన్ని కలర్స్ అవైలబుల్లో ఉంటాయి. జస్ట్ సింగిల్ పీస్ 50 రూపీస్ అన్నమాట. చాలా రకాలు వచ్చినాయండి కలర్స్ ఈసారి. మ్యాక్సిమం మెయిన్ కలర్స్ అన్నీ కూడా తెప్పించాను. అలాగే ఇంకా వీటిల్లో ఇంకొన్ని రకాల కలర్స్ కూడా చూపిస్తున్నాను. హైటెక్స్ డాజ్లర్ అండి, వేసుకుంటే 1 month 2 months దాకా పోదు, నిలబడిద్ది, త్వరగా బాటిల్లో ఎండిపోదు, ఫ్రిడ్జ్లో పెట్టపోయినా పాడైపోదు. పెట్టేటప్పుడు 50 రూపీస్ తీసుకున్నా కానీ ఎక్కువ రోజులు నిలబడిద్ది. తక్కువ కాస్ట్ అన్నీ క్వాలిటీ ఉండదు, ఎండిపోతాయి, ఫ్రిడ్జ్లో పెట్టినా పాడైపోతాయి. ఇదైతే అసలు హాయిగా ఉంటుంది యూజ్ చేసుకోవడానికి. చూసారు కదండి ఎంత స్టాక్ వచ్చిందో. అండ్ నెక్స్ట్ ఐటమ్ ఇది ఫ్లెక్కర్కి హెయిర్ వచ్చింది అనమాట. మనకి హెయిర్ తక్కువ ఉన్నా కానీ ఇది పెట్టుకుంటే కొంచెం ఒత్తుగా కనిపించిద్ది. ఫ్లెక్కర్ పెట్టుకుంటే చాలండి, జస్ట్
ఇది వెయిట్లెస్లోనే ఉంది, వెయిట్ కూడా లేదు, చాలా బాగుంది. ఒక సైడ్ పెట్టుకుంటే సాఫ్ట్ హెయిర్లా ఉండిద్ది. చూపిస్తాను, అది కూడా నెట్ వచ్చిందనమాట పైన. నెట్ ఓపెన్ చేస్తే కానీ, నెట్లో ఉంటే హెయిర్ చిక్కుపడదని అలా ఇస్తున్నారు ఫస్ట్ మనకి ఓపెన్ చేయకముందు. అదిగోండి ఓపెన్ చేశాను, జస్ట్ అంతే, అలా పెట్టుకుంటే చాలు. సిల్కీ హెయిర్, న్యాచురల్గా హెయిర్ ఏమో మందేమో అన్నట్లుగా ఉండిద్ది అనమాట. హెయిర్ మీద పైన జస్ట్ ముడి మీద పెట్టుకుంటే చాలన్నమాట. ముడి కూడా అక్కడ మన జడ మీద పెట్టేసుకోవచ్చు. మన జడకి బ్యాండ్ వేసేసుకుని పెట్టేసుకుంటే పైన చాలు. అలాగే అదిగోండి ఇలా తిప్పాను అనుకోండి, తిప్పి పెట్టుకున్నాం అనుకోండి, స్టెప్ హెయిర్ కట్స్ లాగా వస్తుంది అనమాట. స్టెప్గా వస్తుంది, చాలా బాగుంది. అది కూడా అలా రావటం కూడా. దీంట్లో కూడా మీకు ఒకసారి చూపిస్తాను అనమాట ఎలా వస్తుంది పెట్టుకుంటే అని. వీడియో లాస్ట్లో చూపిస్తాను అది కూడా. చూసారు కదండి, అసలు న్యాచురల్గా ఉంది. న్యాచురల్గా రావటమే కాదండి, వెయిట్లెస్ కూడా ఉంది. మనీ కూడా మీకు అంత హెవీ మనీ అయితే కాదు. మీకు ఈ ఐటమ్స్ అన్నిట్లో ఏది నచ్చి నాకు స్క్రీన్ షాట్ పెట్టినా కాస్ట్ చెప్తాను. అలాగే మీకు పంపిస్తాను ఐటము. మీరు ఏ పాసిబుల్గా ఉంటే అలా పోస్టల్ లేదా కొరియర్ ఎలా కావాలంటే అలా మీకు ఐటమ్ పంపిస్తాను. చూసారు కదండి ఎంత హైట్ వచ్చిందో. ఉన్నంతలోనే రివర్స్ పట్టుకోగానే ఇలా వస్తుందన్నమాట. మీరు చూస్తే అర్థమైంది, ఇది సాఫ్ట్ హెయిర్. దాన్ని జస్ట్ ఇలా పట్టుకోగానే ఇలా కర్ల్ హెయిర్గా స్టెప్ బై స్టెప్గా చాలా లాంగ్ లెంత్ హెయిర్ అన్నట్లు వచ్చింది అనమాట. మెయిన్లీ ఎస్పెషల్లీ చెప్పుకోదగ్గది ఏంటంటే ఇది వెయిట్లెస్లో ఉందండి. యూజ్ అవుతుంది, హెవీ హెయిర్ ఉన్నట్టుగా, న్యాచురల్గా మనదే అన్నట్టుగా బాగుంది. ఓకేనండి, వీడియో అయితే ఇదేను. ప్లీజ్ లైక్ అండ్ షేర్, సబ్స్క్రైబ్.